素烧鸭腐皮十二张，制作微汁，水量八克，生抽六克，绍酒六克，盐三克，白糖三克，味精两克，五香粉三克，胡椒粉一点五克，芝麻油六克，一起烧开，变成微汁。腐皮一张铺平，扫上微汁，配一张腐皮，扫上微汁，再配一张腐皮，扫上微汁，对折成长方形。腐皮一张铺平，扫上微汁，放上叠好的腐皮，对折包成长方形，蛋液沾口，变成素烧鸭皮。锅下油，下入素烧鸭皮，两面煎至枣红色。素烧鸭出锅，沥干油，改件上碟。